มาอยู่ในวงการของพระเจ้าพระสงฆ์เฮาคือกัน มา โทรศัพท์ มีส่วน พระติดการพนัน ง่อมแง่ม เป็นข่าวเป็นเรื่อง เล่นบอล เล่นนั่นเล่นนี่ จักสิว่าอิหยังเนาะ ของมันมีเงินอยู่ในหั้นเบิดนั่นนะ ก็เลยมาเห็นว่า โอ้ จุดบอดของเรื่องเหล่านี้ เพราะเพิ่นยังว่า คนพระเฮาบวชเข้ามาแล้ว คุ้มครองทวารตนเองบ่ได้ มันมีหยังเครื่องเล่น เครื่องหยังมันก็หลงไป บางคนนี่ก็ตอนแรกก็อาจสิเคร่งครัดจริงจังแน่นอนอยู่นะ คือบางวัดบางคณาจารย์เพิ่น โอ้ย ออกมานั่งเทศน์ปฏิเสธเรื่องเครื่องรางของขลัง ปฏิเสธปุ๊บ โอ้ เอาเป็นเอาตายนะ ยืนยันเลยบ่แม่นคำสอนของพระพุทธเจ้า เอาไปเอามา เจ้าของก็ลงไปเล่นเองบาดนี่ ปฏิปทาความสม่ำเสมอมันบ่มี เฮ็ดเหรียญรุ่นนั่นรุ่นนี้ออกมา แจกเป็นของชำร่วย เป็นที่ระลึก ผู้ใดบริจาคเท่านั้น ผู้ใดบริจาคเท่านี้ ก็สิเหรียญรุ่นนี้ เหรียญรุ่นนั้นไป นี่ คนกลืนกินน้ำลายเจ้าของได้นี่ โอ้ บ่ธรรมดาเด้ คนโกหกตบัดสัตย์กลับคำได้นี่ ก็บ่ธรรมดาคือกัน ถ้าเห็น เฮาเห็น ห้วย มันคบยากเติบอยู่เด้ พวกจั่งซี้